హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో మేము ఇంటర్నేషనల్ రోబోటిక్ బర్డ్ షో అండ్ ఎగ్జిబిషన్కి వచ్చామండి. ఇక్కడ మేము ఎలా ఎంజాయ్ చేసామో కంప్లీట్గా చూపిస్తాను. మన ఛానల్ ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేయండి. ముందు ఎంట్రీ అయితే 50 రూపీస్ టికెట్ ఉందండి. ఇక్కడ మా పాప అయితే అడుగుతుంది ఆ ఈగల్ మన పైన పడుతుందా అని. ఇలా భయంతోనే ఎంట్రీ ఇచ్చిందండి. లోపలికి వెళ్ళాక కొంచెం ఆ బర్డ్స్ సౌండ్స్ అలా విన్నాక కొంచెం కూల్ అయింది. ఈ ఎన్విరాన్మెంట్ అయితే చాలా బాగుందండి. బర్డ్స్ సౌండ్స్ చాలా అట్రాక్టివ్గా ఉన్నాయి. డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్ సౌండ్స్ మనకి ఇక్కడ ఎగ్జిబిట్ చేశారు. చాలా బాగుందండి. మేమైతే 6 o'clockకి ఎంటర్ అయ్యామండి. ఇంకా లైట్ సెట్టింగ్ ఏమి పెట్టలేదు అప్పటికి. అడల్ట్స్కి అయితే 50, అలాగే అబోవ్ 5 years ఏజ్ వాళ్ళకి కూడా 50 రూపీస్ ఎంట్రీ టికెట్ అండి. ఇక్కడైతే ఈ వెల్కమ్లో బర్డ్స్ సౌండ్స్ పెట్టారు. ఇప్పుడైతే లైటింగ్ స్టార్ట్ అయిందండి. మేము కొంచెం మూవ్ అయిన తర్వాత మీరు అబ్జర్వ్ చేయొచ్చు, ఇటు సైడ్ అన్ని బర్డ్స్ ఉన్నాయి, డిఫరెంట్ బర్డ్స్. ఇంకా అవతల వైపు కూడా ఉన్నాయండి, అవి కూడా చూపిస్తాను. ఇప్పుడే క్రౌడ్ స్టార్ట్ అయిందండి. అప్పటి వరకు ఇంకా ఎవరు లేరు. ఇప్పుడే ఈవినింగ్ టైంలోనే వస్తుంటారు కదండి, అప్పుడు స్టార్ట్ అవుతుంది. ఇప్పుడే లైట్ సెట్టింగ్ అది వేశారు. ఇక్కడ నుంచి పెంగ్విన్స్, డిఫరెంట్ టైప్స్ ఆఫ్ పెంగ్విన్స్, స్వాన్స్ ఇలా ఉంది. లైట్ సెట్టింగ్స్ సౌండ్స్తో పిల్లలకి చాలా అట్రాక్టివ్గా ఉందండి. ఫస్ట్ అయితే మా పాప భయపడింది, కానీ ఇక్కడికి వచ్చాక చాలా ఫ్రీగా ఉందండి. అలాగే కొన్ని స్టాల్స్ కూడా ఉన్నాయి. గిఫ్ట్స్, కీ చైన్స్, టాయ్స్, అలాగే జ్యువెలరీ, బ్యాంగిల్స్, ఇలా డిఫరెంట్గా స్టాల్స్ ఉన్నాయండి. ఇంకా గేమింగ్ సెషన్స్ కూడా ఉన్నాయి. ఇక్కడ షూటింగ్ ఉందండి, చేస్తున్నారు చూడండి. ప్రతిదానికి టికెట్ ఉంటుందండి. మళ్ళీ లోపల ఇలా డిఫరెంట్ స్టాల్స్ పెట్టారు. కొంచెం స్టాల్స్ తక్కువగానే ఉన్నాయి. ఇక్కడ షూట్ చేస్తున్నారు, బట్ అది తగలలేదు, మిస్ అవుతుంది. నెక్స్ట్ అడ్వెంచర్ సైడ్ వెళ్తున్నామండి. ఇక్కడ నుండి స్టార్ట్ అండి అడ్వెంచర్స్. ఇంకా లైట్ సెట్టింగ్ అంతా వేశారు కదండి, అట్రాక్టివ్గా కనిపిస్తుంది. మేము ఇక్కడ ఎంట్రీ ఇచ్చాము. ఇక్కడ ఇంకా ఈవినింగ్ టైంలో వస్తారు కదండి, ఇప్పుడే స్టార్ట్ అవుతుంది. సో ఎక్కువ క్రౌడ్ లేదు. ఎంట్రీ ఇవ్వగానే మా పాప కార్ రైడ్ చేసిందండి. దీనికి టికెట్ వచ్చేసి 40 రూపీస్ ఉందండి. సో పాప తర్వాత ఇంకా కొందరు పిల్లలు కూడా జాయిన్ అయ్యారు. జాయిన్ అయిన తర్వాత స్టార్ట్ చేశారండి అది. ఇంకా పిల్లలు అంతే కదండి, ఒకరిని చూసి ఒకరు స్టార్ట్ చేశారు. ఇది ఫుల్ ఎంజాయ్ చేసిందండి మా పాప. ఇది 10 to 15 రౌండ్స్ రొటేట్ అయిందండి. దీని తర్వాత చూస్తున్నారు కదా, వేరే పిల్లలు కూడా జాయిన్ అయ్యారు. చోటా భీమ్ కార్ రైడ్ అంట దీన్నేమో. పిల్లలందరూ చోటా భీమ్ అని ఫన్నీగా ఎంజాయ్ చేశారు. సరే పాప హాయ్ చెప్తుంది. సో ఇలా జరిగిందండి ఈ బైక్ రైడ్. ఈ అడ్వెంచర్కి మేము వెళ్ళలేదండి, సరేకి తోడు కావాలని అనింది. సో మేము వెళ్ళడానికి ఛాన్స్ లేదు. ఇక్కడ పీచ్ మిఠాయి అయితే సేల్ చేస్తున్నారండి, పిల్లలందరూ తింటున్నారు. తర్వాత ఇక్కడ జంపింగ్కి వచ్చేసరికి బాబు అడ్వర్టైజ్మెంట్లా చేసి చూపిస్తున్నాడు స్టంట్స్. దాన్ని చూసి అట్రాక్టివ్గా పిల్లలందరూ మేము చేస్తామని వస్తారు కదా, అలా ఇక్కడ ఫాస్ట్ ఫుడ్ సెంటర్స్, ఐస్ క్రీమ్ షాప్స్ కూడా ఉన్నాయండి. ఇంకా అలా జాయింట్ వీల్ చూస్తూ జాయింట్ వీల్ ఎక్కేద్దామన్నది. సరే కానీ వద్దని చెప్పేసి మేము ట్రైన్ ఎక్కించాం. ట్రైన్ కూడా వేరే పిల్లలతో ఎక్కించామండి. వాళ్ళు మేము తీసుకెళ్తాం అని చెప్పి తీసుకెళ్లారు. దీనికి టికెట్ వచ్చేసి ఎంట్రీ టికెట్ 70 రూపీస్ అండి. వాళ్ళిద్దరితో వెళ్ళింది. ట్రైన్ ఎక్కడం ఇంపార్టెంట్ కదా, కొత్త వాళ్ళతో అయినా వెళ్ళిందండి. ఈ ట్రైన్ రైడ్ కూడా చాలా ఎంజాయ్ చేసింది. చూశారు కదా ఎలా కూర్చునిందో. ఇది 10 రౌండ్స్ చేసిందండి ట్రైన్. కొంచెం అప్ అండ్ డౌన్స్లా ఉంది ఇది. సో అందులోనే థ్రిల్ ఉందండి వాళ్ళకి. ఇంకా వేరే పిల్లలు కూడా ఉన్నారు. సో ఇలా ఈ ట్రైన్ రైడ్ కూడా చాలా ఎంజాయ్ చేసింది. అసలు ఏమాత్రం భయం లేకుండా కూర్చుందండి. కొత్త వాళ్ళతో అయినా కూడా మమ్మీ హాయ్ అని చెప్తుంది. తర్వాత కొలంబస్ ఎక్కామండి. ఇంకా అసలు వద్దు అంటే ఎక్కుదామనిందండి మా పాప, కానీ మధ్యలోనే ఏడ్చి నాకు కూడా చాలా భయం వేసిందండి. అసలు తర్వాత ఇంకా నేను షూట్ చేయలేదు. కొలంబస్ ఎక్కిన తర్వాత అనేజీగా అయిపోయిందండి. తర్వాత ఇక్కడ జంపింగ్ చేసింది. సరే అలాగే బోటింగ్ చేస్తాననింది, కానీ సపోర్ట్ లేదని వద్దన్నామండి.
ఇదండి ఎగ్జిబిషన్ వ్లాగ్. థ్యాంక్ యూ ఫర్ వాచింగ్.